आसाम प्रदेश कुरुक ओरंग संघ तिनसुकिया जिला संघ कर प्रस्तावित गोयपानी एटेंगिया क्षेत्र समिति कर उद्योग के तहत शिक्षिक जागरण यात्रा अनुष्ठान गोयपानी ओरंग बस्ती रजुआ भवन 2024। तिनसुकिया जिला के दुमदुमा के निकट गोयपानी ओरंग बस्ती रजुआ भवन में आसाम प्रदेश कुरुक ओरंग संघ के उद्योग के तहत ओरंग समाज के तिनसुकिया जिला के गोयपानी क्षेत्र समिति द्वारा शिक्षिक जागरण यात्रा अनुष्ठान आयोजित कर। उक्त अनुष्ठान में ओरंग समाज के जिला समिति के अध्यक्ष, सचिव, साथ ही बहुत कई गण्यमान्य व्यक्ति उपस्थित रहले। आसाम प्रदेश कुरुक ओरंग संघ के गोयपानी क्षेत्र समिति के अंतर्गत 40 छात्र छात्रिया शिक्षिक जागरण यात्रा में प्रतिभाग लेले और संकल्प लेले इके शिक्षिक, सामाजिक, आर्थिक, राजनीतिक, सांस्कृतिक क्षेत्र में आगे बढ़ाए का है। उक्त अनुष्ठान में ओरंग समाज के विभिन्न प्रांत के आयोमन, विद्यार्थी मन और अभिभावक मन उपस्थित रहे। শিক্ষয়িত্ৰী হৈ প্ৰত্যেককৈ নিজৰ নিজৰ একটা লক্ষ্য কৰে, ও লক্ষ্যমে উপনীত হৈ থাকে। আমি ধৰ্মেশ্বৰক সাক্ষী কৰি ঘোষণা কৰিছোঁ যে ভৱিষ্যত জীৱনত মই শ্ৰীমতী নিজৰ নিজৰ নাম কৈ যোৱা। 10 নৱেম্বৰ 2024 তাৰিখে অসম প্ৰদেশ কুৰুক ওৰাং সংঘৰ দ্বাৰা আৰ্থিকভাৱে সবল আৰু স্বাৱলম্বী হ'ব নোৱাৰোঁ তেতিয়ালৈকে মই বিয়া বাৰু বা ঘৰ সংসাৰৰ কথা চিন্তা কৰা। नया जीवन, नया किरण, नया जीवन, आगमन आगमन आगमन, जागरण जागरण जागरण। आसाम प्रदेश कुरुक ओराং সংঘ তিনসুকিয়া জিলা সমিতি কেৰ প্রস্তাবিত আরো আমাদের गोईपानी एकठिंगिया आंचलिक समिति के उद्योग में आज हमनी के गांव में शैक्षिक जागरण यात्रा কার্যসূচি অনুষ্ঠিত করেহি। ইকের একমাত্র উদ্দেশ্য একটাই লাগে যে শৈক্ষিক ক্ষেত্র में আগ বাড়ে में নিজস্ব একটা লক্ষ্য নির্ধারণ হইক লাগি যে যখন তক লে লক্ষ্য নির্ধারণ করে ले নাই পারি সেখন তক ভবিষ্যৎ জীবন মে এক কোনো একটা লক্ষ্য মে আগ বাড়ে নাই পারি। আর হান্দের শিক্ষা ক্ষেত্র মে শিক্ষা তো হলে হান্দের মেন মূল মন্ত্র, কিন্তু শিক্ষা ক্ষেত্র মে হান্দের আদিবাসী বহুতখিনি পিছপৰা আহে। তো ওই পিছপৰা হানি আদিবাসী জাতি যাতে আরও আগ বাড়ে পারবই আর কোন কোন ছাত্র ছাত্রীকে আমি ভাল একটা শিক্ষা দেখে যাতে আগ বাড়াই পারবই, ওইটাই লেকে আজ আমি এই গৈপানি আর একঠেঙ্গিয়া মিলকে আঞ্চলিক মিলকে এই শৈক্ষিক জাগরণ যাত্রা ইয়া অনুষ্ঠিত করেহি। এই শিক্ষা ক্ষেত্র মে আগ বাড়ে আজ এই সভা আমি অনুষ্ঠিত করেহি। तो ठीक है, तो इनके।